অভ্যাস আমার, অভ্যাস আমার। এই ইশারা। আসমান একটা ফিল্ম ছিল। ইটা কিছু আর লাগে না, খাইতে খাইতে আমার ফিনিকে ধরেছে বেশি। আচ্ছা, বোতল, বোতল কই, বোতল? বেশি খাইও না, আমার ফিনিকে ধরেছে, বেশি খাইও না। আমরা এখন কুনানো আছি? আরে, আগে তো জি, তখন ওই দুনিয়ায় যেমন মাথা ঘুরায় বেশি। বুঝছো নি রো? এখন তো আমার কলোনি এখান বেকার পড়ি থাকছে, ভাড়াটিয়াও আমি দিলাইছি উধার করি। এখন চিন্তা করছি ওখান আবার ঠিক করতাম, বুঝছো নি? আছে, বুঝছো নি, বালা মিস্ত্রি আছে। আছে নি? আর টিনও নিতা, টিনর যে অইব কিলা? 6-7 বান অই গেলে অই যাব। 6-7 বান না নি? অয়, অয়। যাও দেখি আটিয়া, দেখি কিতা অবস্থা এখানে। ইয়া, ইখানোর তো নাজেহাল অবস্থা। ইখান তো ঠিক করতে অইলে আমার বাক্কা টেকা লাগবে। ইট, বালু, সিমেন্ট, বহুত টেকা না। তাহলে তো 5-6 লাখ লাগি যাবে। ওই, ওই, ওলাও লাগি যাবে। আর তো ইতা টেকা কই যাইতা? ওলা নরমাল মাঝে করিয়া লইমু, বুঝছো নি? তে বুঝছি রে, ও তোমার তো কাম শেষ এখন। আচ্ছা, আমি তুমি যাও কি? যাও। এইবার ফুসুর ফুসুর করে কিতা হয়? লাগের তো মদর গন্ধ। দেখি চাইন গিয়া। এ, কিতা রে? কিতা রে, টনাই আর মনাই, দুইজনে ওই আইনে কিতা করো? লাগের তো ঠান্ডা আয় বালাউ। ও, আমার আসসালামু আলাইকুম ভাই সাহেব, কে তুমি? এ ভাই সাহেব, ভাই সাহেব, আসসালামু আলাইকুম। তার বাপরও ভাই, তারও ভাই। দুগু যে খাইছইন, খাইয়া যে এখন মাতলামিও কররা। এ, এ, দুইওগে কিতা খাইছো বে, ইনো বইয়া? এ, দেখি চাইন আমি। কে ভাই সাহেব, আমরা দেখি চাইন দে। খাই যাই। আলহামদুলিল্লাহ। থু। থু। এ বেটা নি? এ বেটা, তোমরা তো তোরে এখন কিতা করা যায় রে? সাধনা, সাধনা। সাধনা তোর গুল্লি মারি। এ, এ, তোমরা যে ইতা খাইরা, তোর বাপে জানে নি? তোমরার বাপে জানইন নি বে? বলো, বহ, বহ। তোমরার বাপে জানে নি? কইলাম আমি। আর আমার জাগা কান তোমরা খালি করে দাও। যা রে, কুনতা কইলাম না রে। লাগে তারার লগর আমি। আরে, এই। ও জমির আলী ভাই, ও জমির আলী ভাই। ভাই গো ভাই। ও ভাই, ও ভাই। ওয়াল্লাহি মাথা চলো, ওয়াল্লাহি যাবো। ইয়া আল্লাহ, ওয়াল্লাহি মাথা চলো। তো আমার বহুত কষ্ট রে বাবা। আর অনো বউ। ভাই গো, ভাই। কিতা অইছে বা? বউ রে, বউ, বউ, ভাঙ্গি গাড়ি, বউ, বউ। তে হুনো রে ও জমির আলী ভাই, তোমারে যেতার দায় আমি ডাকলাম। ও যে আমার কলোনি, ভাঙ্গা কলোনি দেখছো তো তুমি? দেখছি বা। অনো তোমার যে ঠনাই আর লগে যে লাগাবাড়ির কিতা ইগুর নাম, ওলা কিতা, আচ্ছা যাই হোক, তোমার ও গুতারে ওই ও আই ইদি বইয়া। কিতা করইন ভাই ইনো? ইনো বইয়া রে ও ভাই, কিতা কইতাম, আমার মুখও না ফাঁকা অইযিবো রে ও ভাই। তা বইয়া মনাই, আচ্ছা, আর ও, তোমারে আমি কিতা কইতাম রে ও ভাই, বুঝছো নি? অনো মদ খাইরা রে ও ভাই দুগে। আমার কাইল দেখছিলাম আমি, আমার যে ওখান ঠিক করাত গেছিলাম, কলোনি ওখান, কই গিয়া ঠিক করমু নে, আরো লগে এগু কর্মচারী লইয়া গেছিলাম। কই রে ও, দেখি গিয়া ইনো কিতা কিতা লাগে আর কত কার পরিমাণর মাল লাগে। ও মাই, যেমনে গিয়া ভিতরে ঢুকছি না নি, অমনে গিয়া দেখি তোমার ফুয়া আর ও হগু লাগাবাড়ি, দুইগু অইয়া টান, দুইগু টানরা, বুঝছো নি? ও কিতা কবা, দুইওগুরে দেখি সারাদিন একলগে থাকইন। ই সারাদিন তুমি রো ভাই, দেখলে কিতা অইবো বালা। ও দেখবায় বালা, ও বাদ রো ভাই, বুঝছো নি? ও আমি দেখিয়ার রো ভাই, আমার হুশ আছে। আমি তো ইখান জানি না বা, দুইওগু একলগে থাকি, এই কাম করবা। অখন হুনো, ই দুইওগুরে যদি তুমি রাখো না নি, ই আমার গাঁওর মাঝে যদি তুমি রাখো, তে কিন্তু ইটা মনো করো ইগিন ভাইরাস। ই একটা তুমি ভাইরাস রাখছো। ইয়া, ইটা ওরকমর বাদ অইবা হয়তো বুঝিয়া পাইছি না বা। অখন কিতা করবায় রো ভাই? ও তুমি তুমার ফুয়ারে একবারে বার করিয়া দিবায় গাঁওতন, আর না অয় তুমার ফুয়ারে রাখতায়। আচ্ছা, অখন গেলে ইতারে মিলবো নি বা? পাইতায় পারো, নাও পাইতায় পারো। তে কাইল যে দৌড়ানি দিছলাম, বুঝছো নি? অখন কিতা কইবা, ইতা আছইন কি না? আচ্ছা রে বো, তে আইজ বাড়িত যাই, গিয়া দেখি সোনার চানে আইজ কেনে ইতা করইন। ওই যাও, আর বুঝা তো, খালি আমি দেখছি, গাঁওর আর মানষে যদি দেখইন না নি, তে কিন্তু একবার তুমারও মান সম্মান যাইবো রে বাবা, আরো লগে আরো গাঁওরও মানষে, বারা মানষে দেখলে গাঁওরও মান সম্মান যাইবো, বুঝছো নি কিতা কইছি? আর ওতারে দেখো কিতা করতায় পারো, এটা ব্যবস্থা নেও। আচ্ছা, ওতার দা তো এটা ব্যবস্থা করা, এটা ব্যবস্থা নেওয়া লাগবো। ওই, ওই, যাও, বাড়িত যাও। আর জাল বাওয়াত আছলায় না কিতা? ও তো জাল বাওয়াত আইছলাম, ও জালুল দেখি আর অনে পানিও নাই, জালুল আর ফালাইছি না। পাইতে ওইটা নাই, গাঙে হুকাই গেছে। আর মাই গো, মাথাত যে জোয়ান বইছে, পুরাও যে 90 দশকর সালমান শাহ লাখান। ও, 90 দশকর ওগুলা লাখান বানছি। আচ্ছা, যাও, যাও, যাও। গিয়া দেখো। যাই কি রে? আচ্ছা, যাও। কুনবা যাইতে পারি না। ও, ভাই, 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 ভাই। ওই, আমারও আর বইয়া মশায় খাইলে আর ভালা লাগে না। জানি ইনো গন্ধ করে। ও, ইনো যে বেতালা গন্ধ করে। ও। আটো দেখি। ভাই, জখম রোদ দিতে রে ভাই, বুঝছো নি? এরে, কইবে, ফুন্ডে নি? এ, কইবে, ফুন্ডে নি? তোর ফুয়া এক গো থইছে তারা খালি সারিয়া, গাঁও তারা খালি সারিয়া। তোর ফুয়ার কারণে গাঁওত মুখ দেখানি যাইতো নায় নি। কিতা অইছে? ঘুমাইবার দিরায় না, খালি চিল্লাই রাখি দাদা। তোর বুলে নয়া হাত্তা পড়তিছে বুলে। কিতা অইছে? গাঁওত কিতা করিয়া বেড়াই যে? দে রে গো, দেখিও তুমার বেটায় কিতা করে। বুঝছো নি? কিতা অইছে? গাঁওত কিতা করিয়া বেড়াই রে? তুই বুলে হিদিনকে বুলে অনো কিতা খাইছত বুলে? ইতা কিগিয়ে কয়? কিতা খাইছি আমি? ও তো মানিক মিয়া ভাইয়া কইলো, তুমরা বুলে কলোনির ভিতরে কিতা খাইছো তুমরা? কিতা কইতাম রে বাবা ভাই, সরি বাবা। কিতা হুনা কথায় কান দিও না, বুঝছো নি? আচ্ছা, আর একদিন দেখিলাই, শুনিলাই খালি। অইছে, অইছে। টেকা কিছু দেও, দর দিতাম। টেকা কিতা, গাছর পাতা না কিতা দিলাইতাম তুমারে বেটারি, কইলে। টেকা দিতায় নায়। গাছর পাতা যেমন আমি ছিড়িয়াও দিলাম তুমারে টেকা। টেকা দিতায় নায়। না, দিতাম না। আচ্ছা, ও দেখিও, তুমার যাও। আরেকটা বিচার আর। যাও। বিচার আর। যাও, বিচার লইয়া আইও, বাড়িতে হামাইতে পারতায় না। দেখিও। যাও। আজকে কইছিলাম বন্ধু খাইতাম, ইগুলা তো না খাইলে অইতো না। নেশা অই গেছে বেশি। আর এক কাম করি, আব্বায়ও টেকা দিছইন না, তোর দিছইন না। আমি বাড়িত মাইর খাই আইছি। তে আয়, ও যে যত গুয়া ধরছে, গুয়া চুরি করিলাই। কিতা কস, কাম লইলিতে নি? লইলতাম। হ্যাঁ? আর তুই আমারে ঠেলা দিবি, আমি উঠি যাবো। ওই তো ভাই, ওই বেটার লগে আমি মাইর করি আইছি, কি কে? বেটায় মানিক মিয়া বিচার দিছে। কিতা বেটা, এই বেটার নাম? ইয়া আল্লাহ, ইগুরে আইজ খাইলিমু, তারে পাইমু খালি, তারে খাইলিমু। আর এক কাম করি, অগুর গাছর গুয়া খাই। আও। অগুর গাছর গুয়া অগুন নিতাম অইবো। অগুন, ওর তো গাছ তার নামে। ওই, ওই। অগুন নিতাম অইবো। কাম কর। তুই পারবি নি অগুন নিতে? ওই, ওই, পারমু। হুম? উঠি যাই। হুম? উঠি যাই। কইয়ে নি? ওই, ওই। তে, বাকি দেখি কেউ আন। কেউ পাবি? কেউ তো দেখি আর আন না। তে কাম করিলে। হুম? ওই, ওই। ওই, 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 আয়, আয়, আয়। আবার আয়, তাড়াতাড়ি আয়। ওই, ওই। সন্ধ্যা অইবার, সন্ধ্যা অইবার আগে কাম যে লাল লাল গুয়া বাজারো নিলে 100 টেকা গা দিব। উঠিস যা। ওই, ওই। উঠি যা, উঠি যা, উঠি যা, উঠি যা, হ্যাঁ, উঠি যা। ও ভাই, ও ভাই, উঠি যা, এই। উঠি যাম নি? ও, আমি দেখছি। ও, আমি বললাম। ইয়ো, প্রেমর শেখা, বড় শেখা, মদ খাইলে না অয় না। পান খাইতে চুন লাগে, লাগে আরো জর্দা। এ? কি রে, কি? এবারে, এই, লাম, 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 আমি যাইরাম, কিছু থাক। এই, এই। ও চাচা, মাইরো না। লাম রে, তুই আমার গাছে জুয়া চুরি করছিস, আমি লাম। খাই লাগলাম, দুবারে করো রে জামা, আজ লামো। লাম, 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 মাইরো না, বা। ইয়া আল্লাহ। তোর বাপরে মারি দেবো, লাম। আমার বন্ধুরে কই পামু সখী গো, সখী আমারে বলো না। আমার বন্ধু বলে। কিতা বা, কিতা অইছে? কিতা কইতাম? বও, কান্দা ভাই, বও, বও। ও, এনো বও, বও। কিতা বা, ইবা কই থাকিয়া? না রে, ও, অনো গেছলাম এক দরকারে, ও গ্রামো। গিয়া আইলাম, চক্কর চক্কর দিয়া, এখন মেঘা ইয়ো দেখিয়া বাদে বা আইলাম, বুঝছো নি? ও, আচ্ছা, বুঝছি রে। কিতা লাগাইছইন বা তোমার ফুয়ায়? ও দেখো চাইন, এদিন দৌড়াইয়া দিছলাম, ওরে আমার বাড়ির গাছর গুয়া পারি না। দুগরে ফালাই উঠতে দিতে পারলে না। দিছি দৌড়াইয়া, গেছইন কিনা, যদি পাইতাম, তে নালে বাতারে বাড়িলাম। ইয়া, আমারে কইতে আসলাই রে ও। তোমারে পাইতাম কই মিয়া। আমার বাড়িত খবর করলাই না কেনে, সব পিচ্ছি বাচ্চি সব ঘুরে দি। আচ্ছা, যাই হোক, বাদ দেও, আর এখন ইতারে ঠিক করার ব্যবস্থা করো মিয়া। ওই রে, ওটা তো নষ্ট হয়ে গেছে, তার নামে তো ইউনিয়নও গিয়া চেয়ারম্যানের কাছে কইতাম হয়তো। ওই, ওই, চেয়ারম্যান দেখো, দেখো। ইতারে তো ঠিক না করলেও না, ইতা গাঁওর বাইরাত অই যিবা। ওই, ওই। বিশেষ করি আমার একটা বেশি গাঁওর বাইরাত অই গেছে। হ্যাঁ। এরে না ঠিক করলে তো অইতো না দেখিয়া। আমার মান সম্মান ডুবাইলিবো গিয়া। ওই রে, ওই, ওই। আর তুমিও দেখিও, যে কিগু এগু লগে থাকা আমার গুর লগে। ওগুরে দেখিও, ওগুরে কান্দাত পাইলে কইও, ওগুরে হরিয়া থাকতো। আচ্ছা, আচ্ছা, ওগুরে আমি পাই, ওগুর বাপরে পাই। হরিয়া থাকতো, আর না কিন্তু তারে পাইলে কিন্তু আমি, আচ্ছা রে, ওনে যাইগি, এখন মেয়ে যাইতা। ওই পাও ধরিনছে, ও বা যাইগি। তারা ইয়ো যাইগি, মেঘও দে রে। পাও ধরিনছে। ও, আইজ কিতা অইছে বা? ই অত গুল মিটিং করলায়, মানুষ উনুষ ডাকাইয়া আনলায়। সখানি আর ডাকছি। যেতা ফুয়াইন্তর অবস্থা কররা দেখো না নি। গাঁওত আট অইতো না নি। ইটা তো কুনু খবর বর হুনলাম না। ও যে, লাগের অখন নাবালক শিশু মাই, কুনতা চিনইন না। আর ও আমার অনো গেছলাম, আমার ও কলোনি অখান কই গিয়া ঠিক করমু নে, আমরা এগুলো ইয়া গেছলাম। অনো গিয়া দেখি, তারা দুগ্গে বইয়া, কিতা পানি খা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ই কিতা কও তুমি? ওই, ও দেখো, কোন কুনতা চিনে নে, তোর বন্ধু কই? কিতা? আবার কই, কিতা অইছে, তোর বন্ধু কই? জানি না। তুমি তাইন জানো না, তুমি তাইন দলা করছো মানুষ। তুমি তাইন আনো না কেনে? দেখাই নি, এই রে, দেখাই নি। ওই যে আছি আমি, আছি। তোর বাপ কই? তোর বাপও না, আমার কথা আছে। জানি না ইতা। তাইন তো আমারে ফোন দিয়া কইছলা, আমি বিচারটা করিয়া আইতাম। তাইন গেছইন গিয়া আরো কুনু আনো। এগুন কিতা কইতা কইছাইন? মানে যেতা অওয়ার অইছে, বেটা তো বাকি যা তো আমরার গাঁওর মানুষ। কিতা কও চাচা? ওই বা। মানে বেটা তো যততার পরেও আমরার গাঁওর মানুষ। মানে কিতা করতা বা, যেছা করতা ডিসিশন লও। চাচা কিতা করতাম বা, কউক্কা আপনে। মাতো বা, তুমি তাইন মাতো। যততার পরেও বেটা আমরা বাতিজা আমরার গাঁওর মানুষ। হয়তো বা যততার পরেও আমরার গাঁওর বদনাম অইবো। হ্যাঁ? হয়, হয়। তো মানে যেতা অওয়ার অইছে, বাতিজা, এবলা থাকি আর খাইও না, আমি নিষেধ দিলাম। আমার কথা অমান্য করিও না। হুনবো নি? হয়। আমার বিশ্বাস আছে হুনবো, আমার তো ইলা বিশ্বাস অর না, তুমি হাছা কইরায় নি? ইয়া আল্লাহ, তার বাপরে ই আমি কইছি লগালো, তার বাপে কইছইন, আচ্ছা, আর ও দেখবা নি। আর ও দেখবা নি কইছে, ওই না, ও বিচার দিলাম কেনে আমি, আমার আচ্ছা। গাছত গুয়াও চুরি মানে যততার পরেও যেতা অইছে, বাতিজা আমরার গাঁওর মানুষ, বাতিজা আমার কথা যদি অমান্য করো, তে আমরা অন্য লাইনে যাইমু। জি না, জি না, আমারও যে অইছে, আমি বুঝতাম পারছি যে তো ঠিক অইছে না আমার করা। ইটা করা ঠিক অইছে না। এখন তো আর ইটা খাওয়াও উচিত নায় আমরা এখনো। আমরা অত বয়সও অইছে না যে ইটা খাওয়ার, আর কুনু বয়সও ইটা কুনু খাওয়া ঠিক নায়। স্যার, তুমি কিছু মাতবা? তুমি তাইন আছো মাতরা, তুমি তাইন সিদ্ধান্ত নেও কিতা করতায়, আর আমি যাইরাম, আমার ফোন আইছে। আচ্ছা, যাও, আচ্ছা। এক কাম করো, অনে যদি বাতিজা তুমি আমার কথা অমান্য করো, আর ইলা যদি তুমি মদ খাও, আর বুঝরায় তো মদ খাওয়া ইসলাম থাকি ইগু নিষেধ আইছে। ইটা খাওয়া হারাম। যদি তুমি আর আমার কথা উফতামি করো, গাঁওর মানষর কথা উফতামি করো, পঞ্চায়েতর কথা উফতামি করো, আমরা অফিস আদালত, আইনে ইটা দেখিয়া নিবো। জি, আমি একটা জিনিস বুঝতাম পারছি যে ইটা খানি ঠিক নায় বা এখনো ইটা কুনু বয়সো ইটা খানি ঠিক নায়। আর আমরা ইসলামও যখন ইটা না করছে, তাইলে ইটা আমরা ইটা খাওয়া কুনু প্রয়োজন মনে করলাম না। আর আমি ভুল করছি, আমি মানরাম ভুল করছি, আমার আর ইলা ভুল অইতো না, বুঝছো নি? ও, আরো তো যে হুনছি, ভাতিজা ওদিন তার মা বাপর লগে আরো বেয়াদবর লাখান মাতামাতি করে। আমিও হুনছি ইখান, আমিও ধরতাম আছলাম তানরে। ও। অখন বুঝছো নি? দেখিয়া নেও, আর যদি আরো কতদিন ইতা করইন, তে তাইন তাইনরে গাঁওতন বিদায় করো, ইবার তার অগুরে বাড়িত গিয়া কইতে অইবো, বুঝছো নি? ও কথা। আর আমি এখান কথা কই, যেসার সময় যেসার যেতা করে, গাঁওর বাইরা মানষে যেন হুনে না। কারণ ই ওয়ার্ডরটা বদনাম অইবো এবং ইউনিয়নরও বদনাম অইবো। চাইলে তো আমি হুনাইতাম পারি, যাইতাম পারি, chairman, member, MP তুমি যাইতাম পারি। তাইলে আমি গেছি না, কারণ আমার গাঁওর পুয়া। বুঝছি। ওলা যেসার সময় যে করিও। অবস্থা দেখো না। ও। জি, আমি কইলাম তো আমার ভুল অই গেছে যে আমি আর ইটা খাইতাম না বা আর ইটা ব্যবহারও করতাম না, আমারে ইটা আপনারা মাফ করি দিও, আল্লাহ। আচ্ছা রো, তে আর বাদ দিলাও। ভাই, তে বেটা তার ভুল বুঝছে। ও, তে ভুল যখন বেটা ইয়ে করছে, তে এবলা শুধরাইও। তে উঠি যাও আজকুর লাগি। আর সময়ও নাই, ইটা অইবো আমি আরো কানো। ও আরো কানো ওলা এক কাম ঘটিয়া দিছে, এবলা গিয়া বিচার করতাম। আচ্ছা, যাও। সালাম আলাইকুম। সালাম আলাইকুম।